기술의 발달 연구와 제품 개발을 통해 대한민국 최고 수준의 상하수도형 벨브실 기술을 보유한 기업으로 성장하였습니다. 어제보다 나은 제품을 만들기 위한 엄격한 품질관리와 최고의 제품을 생산하겠다는 뜨거운 열정이 더해져 고객과 함께하는 최고의 동반자로 인정받아온 삼형기술. 삼형기술은 대한민국을 넘어 세계에서도 인정받는 우수한 기술력을 바탕으로 고객 만족을 위한 최선의 노력을 이어나갈 것입니다. 최고의 기술력으로 승부하는 기업 삼형기술의 오랜 노하우와 혁신적 기술력이 더해져 탄생한 복합패널 벨브실은 혁신 그 자체입니다. 복합패널 벨브실은 기존의 현장타설 콘크리트 또는 FRP 벨브실에서 발생하는 누수, 벽체 파손, 부식 같은 수많은 문제점들을 해결할 수 있는 반영구적인 벨브실입니다. 100% 공장에서 제작 후 현장에서 설치하며 중량이 가볍고 당일 시공이 가능하여 안전사고 방지 및 현장 관리가 용이합니다. 또한 특수 방수 시트의 부착으로 내식성 및 내구성이 뛰어나며 이중벽 샌드위치 구조로 되어 외압 강도 향상 및 결로 현상을 방지합니다. 삼형기술은 이 같은 복합패널 기술을 활용한 3가지 벨브 시스템을 시공하고 있습니다. 절연 벨브실 절연 벨브실은 기존 벨브실에 내부 시설물이 부식되는 것을 방지하기 위하여 배관과 벨브실을 물리적으로 이격시킨 후 탄성 절연체를 삽입, 완벽하게 절연을 시킨 후 추가로 절연 수밀 플렌즈를 사용하여 2차 절연 및 수밀 성능을 확보하였습니다. 재생 벨브실 재생 벨브실은 기존의 노후 벨브실 내부에 공장에서 제작된 재생 벨브실을 안착하고 현장의 하부 등 빈 공간을 용접 마무리한 후 이격 공간은 몰탈 등으로 충전하여 재생 벨브실과 노후된 벨브실을 일체화시킵니다. 부단수 벨브실 부단수 벨브실은 기존의 상수관로에 단수 없이 설치할 수 있는 부단수용 복합패널 벨브실입니다. 이 밖에도 상수도 수질을 실시간으로 감시 및 제어하는 지능형 스마트 벨브실을 개발, 시공하고 있습니다. 자동 드레인 벨브실 이 스마트 벨브실은 자동 드레인 시스템이 구성된 일체형 벨브실과 다항목 수질 측정기, PLC로 구성된 수질 계측부로 구성되어 상수도를 통하는 수질을 실시간으로 감시하고 수질 오염 여부를 비교 분석 후 드레인 벨브를 개방하여 최적의 수질을 유지하도록 하는 최첨단 기술입니다. 국내의 상하수도 사고 예방과 국민 생활안전에 기여하는 사명기술입니다. 또한 사명기술은 최고의 품질과 기술력으로 고객 만족을 실천하며 더 밝은 내일을 만들어 나갈 것입니다. 자동 드레인 벨브실 자동 드레인 벨브실 자동 드레인 벨브실 감사합니다.